ทำใจเลย จักสิเฮ็ดจั่งใดล่ะเนาะ เขาบ่เข้าใจแหม เว้ากาแล้ว ดีกาแล้ว ชั่วกาแล้ว ยกเนกอ้างมาเบิดสู่อันสู่อย่าง เว้าให้เบิดฟังเบิด บ่เข้าใจ พวกกะสิสาธุ บ่เข้าใจก็ถูกแล้ว บ่ เว้าเพื่อผู้บ่เข้าใจน่ะดอก บ่เข้าใจก็ดีแล้ว ที่ฮู้จักว่าเจ้าของบ่เข้าใจ มันดีเลยเด้นั่น แสดงว่าเจ้าเข้าใจแล้ว เจ้าเข้าใจว่าเจ้าของบ่เข้าใจน่ะ คันเจ้าบ่ฮู้ว่าเจ้าของบ่เข้าใจ นั่งหัว หมู่พาหัวกับหัว เข้าใจบ่เข้าใจ หมู่พาหัวกับหัวโลด อย่าสิไปคิดหยังหลายค่ะท่าน แม่นบ่ บ่ต้องไปคิดหยังหลาย หมู่พาหัวกับหัวเด้อ ฟังฮู้เรื่องบ่ฮู้เรื่องกับหัวนำหมู่ไป แต่ว่าถ้าบ่เข้าใจน่ะ มันก็ถูกแล้ว แสดงว่าสำรวจดูตลอดว่าบ่เข้าใจหรือบ่เข้าใจ สิให้ถูกใจน่ะมันบ่ได้ดอก